ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง แม้เสด็จดับขันธ์พระปรินิพพานนานแล้ว พระองค์นั้นด้วยเสียงเกล้า ขอนอบน้อมแด่พระธรรม และพระอริยสงฆ์ทุกรูปด้วยความเคารพอย่างเสียงเกล้า ขอโอกาสพระเถรานุเถระ ครูบาอาจารย์ทุกรูปด้วยความเคารพอย่างสูงยิ่ง โดยเฉพาะท่านเจ้าคณะตำบลหาดแพง เจ้าอาวาสวัดบ้านหาดแพง พระครูภาวนาวิสุทธิวงศ์ ด้วยความเคารพอย่างสูงยิ่ง สำบายดี แม่ออก ญาติโยม สุขกายสุขใจ สำบายดีปีใหม่ ผ่านมาเดือนหนึ่ง เอาจั่งซี้ซะ เพื่อบ่ให้ครูบาตื่นเต้นในการเว้าธรรมะ แม่ออกผู้มาแต่บ้านไผ่ เพื่อสิตัดกำลัง ให้แม่ออกบ้านไผ่ไปหาซื้อสิ่งซื้อของซะ เพราะว่าฟังนำกันเป็นประจำ เป็นประจำ กะว่าครูบาเทศน์แล้วแหละ แม่ออกยังพากันมาฮับครูบาเด้อ พุ้นน่ะ ไปอำเภอพุ้นซะ ฟังมานำกันอยู่เป็นประจำ ประจำแม่นบ่ มานำรถว่าสิหลับก็บ่ได้หลับ คาแม่ออกเว้าอยู่ เอา มื้อนี้ก็ได้มีโอกาสมาเยี่ยมยามถามข่าว ทั้งพ่อออก ทั้งแม่ออก ทั้งผู้ปฏิบัติธรรม อยู่บ้านหาดแพง เป็นจั่งใด สำบายดีบ่ มาอยู่นำอาจารย์พระครูเพิ่น ผู้มาประพฤติปฏิบัติธรรม มาแต่ทางอื่นทางไกล เบิ่งแล้วแล้ว แม่ออกบ้านหาดแพง พ่อออกบ้านหาดแพง คือสิเลี้ยงอุดมสมบูรณ์ดีอยู่ เบิ่งแม่ชีละก็ได้ โดยเฉพาะหลวงพ่อเงียม มาแต่กี้มาเยี่ยมเพิ่น แต่กี้จ่อยแข็งแยงอยู่ เพิ่นก็ได้ หลวงพ่อมาก่อนหน้าพรรษา แต่มาเดี๋ยวนี้ถืกอาจารย์พระครูเพิ่นเลี้ยงดี อ้วนท้วนอุดมสมบูรณ์ หน้าตายิ้มแย้มแจ่มใส ก็สาธุอนุโมทนา สุขภาพร่างกายเพิ่นแข็งแรง ถึงว่าเพิ่นบ่ตกบ่ผ่อง ว่าแต่ลงรถจอดรถมาได้ เห็นพ่อออกขนขาตาลปัตรขึ้นเทิงรถ แม่นแท้ๆ ว่ะ หากก็มาฮอดบ้าน แม่นบ่ ตาลปัตรสี่อัน ขาตาลปัตรสี่อัน ว่าจะมาเหยียบบ้าน ให้ครูบาเมือนำอยู่บ่นี่ แม่ออกเฮา ว่าจะมาฮอดวัดตายเลยเขา ลองเบิ่ง มาแต่มาฮอดวัดได้พ่อแอดเอ้ย มาฮอดวัดแล้วตายแล้วว่าซั่น จักแม่นตอนใด เห็นบ่ล่ะ หมู่เพิ่นปฏิบัติธรรม เดินจงกรม นั่งสมาธิ อยู่วัดอยู่วา แม่ออก พ่อออก มาให้ทาน มารักษาศีลอยู่วัดอยู่วา แต่ว่าผู้ลางคนก็พันไปก่อนแหละ ชีวิตมันเป็นจั่งซี้ละ แม่ออกมาจากบ้านใดนี่ คือหน้าบ่ค่อยคุ้นปานใด มาหลายบ้านบ่ คำไฮมาบ่ ญ้อเด้ ญ้อยางงอยมาบ่ ญ้อท่าบ่มาบ่ มีแต่ญ้อกับญ้อมาอยู่นำกัน อย่าประมาท ชีวิตเป็นของบ่เที่ยงแท้แน่นอน พระพุทธเจ้า พระพุทธองค์เพิ่นก็ทรงตรัสว่า อัปปมาเทนะ สัมปาเทถะ ท่านทั้งหลายจงยังความไม่ประมาทให้ถึงพร้อมเถิด เพิ่นบ่ให้ประมาท บ่ประมาทในวัย บ่ประมาทว่าเจ้าสิเป็นเด็กน้อย หรือเป็นผู้ใหญ่ก็ตามแต่ เพิ่นให้สร้างบุญกุศล เว้าง่ายๆ ก็ให้สร้างกรรมดี ถ้ามีโอกาส ถ้ามีเวลานี่เฮ็ดโลด แต่ถ้าบ่มีโอกาส บ่มีเวลานี่มันเฮ็ดยาก เฮายามหนุ่มนี่เฮาฟ้าวเฮ็ด อย่าถ้าว่าเฒ่าแล้วจั่งเข้าวัด ชีวิตมันบ่แน่บ่นอน คือกันกับคุณแม่อรพิน คุณแม่วราพร เพิ่นว่าสิมานำอยู่เด้ เพิ่นว่าสินำหลังมา แต่ว่าสิมาแล้วบุพกรรมบ่ให้มา ดึงไว้ เฮือนครูอรพิน เกิดไฟไหม้อยู่หน้าเฮือนเพิ่นหั่น เบิดหลังปายบ่ เมื่อวานนี่ 3 โมงกว่าหั่น ไฟไหม้ พัด ควันพัดหยังเข้าไปใส่เฮือนครูแม่อรพินเบิด แต่ว่าบ่ไหม้เฮือนเพิ่นได้ล่ะ มีแต่ควัน มีแต่สิ่งสกปรกเข้าสู่เฮือน พี่น้องหน้าเฮือนหั่นก็เลยได้ไปอาศัยไพเพิ่งเพิ่นอยู่นอน เพิ่นก็เลยบ่ได้มานำหั่น เห็นบ่ ขนาดเพิ่นสิมานั่นก็ได้ ยังบ่ได้มานำซ้ำ เพิ่นยังคิดฮอดไทบ้านหาดแพงอยู่ แกงลูกชิ้นปลาตองแซ่บแซ่บ ว่าซั่นเพิ่นว่า จักว่ามื้อนี้เพิ่นเฮ็ดหยังบุให้แม่ออกกินแล้วก็ได้ ใส่ผักขี้ขม หั่นละ เพิ่นเลยบ่ได้มานำซ้ำ แม่อรพินก็บ่ได้มา แม่วราพรก็บ่ได้มา นั่น เห็นบ่ ประมาทบ่ได้เด้ จักเฮาสิไปมื้อใด จักเฮาสิตายมื้อใด บ่กะนั้นมื้อวานนี่ก็ได้ไปทำบุญกับพ่อท่านเสม ได้เอาของไปเข้าโรงครัวเพิ่น ได้เอาของไปเข้าโรงครัว ก็เลยถือโอกาสได้ไปเยี่ยมโยมแม่อ่อน หากผู้ปฏิบัติธรรมเคยไปวัดเก่าก็สิรู้จักแม่อ่อน แม่อ่อนพอสิทธิ์นะ ผู้ที่ถวายดินให้พ่อท่าน วัดบ้านเก่าบ่อขุดสระหลายไร่ ตะลุตนไปฮอดละ ไปฮอดเฮือน เพิ่นบ่เห็นอยู่เฮือน ครูบาก็เจตนาดี เอาบักโมไปเยี่ยมเขาเจ้า บักโมก็บ่หลายดอก อย่าพากันเฮ็ดคือครูบาเด้อ บักโมก็เก้าหน่วย แปดหน่วย เก้าหน่วยนี่ละ บ่ได้บอกเลขใด บ่ได้บอกเลขใด หน่วยก็บ่ใหญ่ปานใดดอก ส่ำบาตรหลวงพ่อแอดนี่ละ แต่ละหน่วยก็ได้ ไปเยี่ยมพ่อท่านเสียม โยมป่วยเพิ่นอยู่ไสล่ะพ่อท่าน อยู่ในบ้านพู้นแหล้วน้อย ว่าซั่น เพิ่นว่า ตัวพ่อท่านก็บ่ฮู้จัก ไปฮอดบ้านนะ เพิ่นบ่อยู่บ้านเด้อาจารย์ ว่าซั่นนะ เพิ่นอยู่ไส ว่าซั่น อยู่โรงบาลหัวตะพาน ครูบาก็ไปโรงบาลหัวตะพาน ไปพ้อเพิ่น ตะลุตนเพิ่น มือเขาเจ้าเอาอันจักแม่นอีหยังดอก อันเป็นอันพลาสติกหั้นนะ คล้ายๆ อันขวดน้ำเฮานี่นะ สอดใส่ทั้งสองมือแล้วก็ผูกไว้ คือจั่งเด็กน้อยอันมันหนาว แม่มันเอาอันถุงมือใส่มัน เด็กน้อยเตี้ยวเตี้ยวหั้นนะ นั่นแหละ เขาย้านลาวจ่องหั้นจ่องนี่ ตาก็เหมือนพอฮิมมี่นี่ล่ะ โอ้ย ตาลุตนลาว แม่ใหญ่อ่อน อันผู้ไปปฏิบัติธรรมสิฮู้จักอยู่ดอก ครูบาก็เลยคุยไปคุยมาจักเล็กจักน้อย เยี่ยมยามลาว ถามข่าวลาว เฮ็ดจั่งใดน้อกูวะ คันกูแบกถุงบักโมขึ้นมานี่ โรงพยาบาลคือสิแตกหนีเบิดละน้อวะ คือสิบ่มีไผดอกเอาบักโมมาเยี่ยมผู้ป่วยนี่วะ อย่าเฮ็ดเด้อครูบาอาจารย์ ก็สิเป็นบักทุเรียนก็สิไคอยู่ผมว่า อันนี้บักโม ก็เลยบอกลูกสาวลาวหั่นละ ลงไปอยู่ตาราง ลงไปหารถหม่องครูบามาส่ง มาเยี่ยม ลาวก็เลยลงไปตาอีตนลาวอยู่ ไปฮอดแล้วก็ไปเห็นบักม่วง แล้วก็มันสิอยากได้ก็บ่จักเนาะ มันหลายนี่เนาะ มีแต่หน่วยใหญ่ๆ งามๆ นี่เนาะ เฮ็ดจั่งใดล่ะบักม่วงนี่ โตสิให้เฮาเฮ็ดจั่งใด ให้อาจารย์เฮ็ดจั่งใด ว่าซั่น อยู่เฮือนก็บ่มีผู้อยู่เด้อ ซั่น สิเอาบ่ ว่าซั่น เอา ว่าซั่น ลาวว่า โอ้ย ลาวหิ้วถุงบักม่วงตั้งแต่ส่ำเฮือนยายเจาะพู้นแหล้ว เพื่อสิมาฮอดทางขึ้นครูบาเนี่ย ปงสามเทื่ออยู่ ไถตนลาวก็ปานนั้นอยู่ อย่าจื้อว่า โอ้ย ตะลือตนลาว นี่ล่ะ ไปเยี่ยมเพิ่นล่ะ ฉะนั้นเฮาคือกันเด้อ ความเจ็บความเป็นนี่ ความตายบ่แน่นอน อย่าประมาท คุณงามความดีบุญกุศลอันใด เฮาเฮ็ดให้ฟ้าวเฮ็ด เฮาทำให้ฟ้าวทำ ก่อนสิเสียใจในภายหลัง ถ้าบ่เฮ็ดบุญกุศล บ่เฮ็ดคุณงามความดีนี่ บ่มีหยังเป็นหม่องเพิ่ง หม่องเฮาสิไปในภายภาคหน้า หม่องเฮาสิตายไปนี่ บ่มีหม่องเพิ่งอีหลี นอกจากบุญกุศล นอกจากคุณงามความดี เพิ่นก็เลยบ่ให้ประมาท ฟ้าวให้เฮ็ด ฟ้าวให้เฮ็ด ฟ้าวให้ทำ ฟ้าวให้สร้าง คือกันกับบ้านหาดแพงแล้วนี่ล่ะ เพิ่นมีการประพฤติปฏิบัติธรรม เฮ็ดจั่งใดสิเกิดบุญเกิดกุศลแก่เจ้าของ ใช้เวลาบ่โดนเด้ 10 มื้อ มื้อนี้วันที่เท่าใดแล้ว วันที่ 9 10 11 นั่น อีก 2 มื้อ 3 มื้อก็เมือไผเมือมันล่ะ พระก็ได้หั่นล่ะ เฮาซะมีโอกาสส่ำนี่ ปีหนึ่ง 10 มื้อ ให้เฮาพากันฟ้าวเฮ็ดเอา ขนขวายเอา อย่าประมาท มีจั่งใดก็ทำเพิ่น เฮ็ดซอยเพิ่นไป บ่ว่าสิเป็นให้ทาน บ่ว่าสิเป็นถวายน้ำ ถวายจตุปัจจัยไทยธรรม มันสิเป็นเสบียงสืบไปในภายภาคหน้า คือกันกับเฮานั่นล่ะ ผู้ใดมีสติปัญญา มีไฮ่มีนา บ่แม่นเมษาเด้ ผู้ใดมีไฮ่มีนา เวลาไปนาคนฉลาดเขาต้องเฮ็ดกระต๊อบไว้ เฮ็ดเถียงไว้ เฮ็ดหม่องอยู่หม่องเซาไว้ มีครบเบิด อันนั้นผู้ฉลาด เวลาออกจากเฮือนไปไฮ่ไปนาแล้วก็สุโขสโมสร ฝนตกมาก็ได้ซน อยากกินน้ำก็ได้กิน แดดฮ้อนก็นอนสำบาย เพราะว่าเฮ็ดเถียงนาไว้แล้ว แต่ว่าผู้ใดเกิดความประมาท มีอยู่นา แต่ว่าข้อยบ่เฮ็ดเถียง เฮ้ย ผู้ใดอยากเฮ็ดก็เฮ็ดโลด บ่เฮ็ดมันดอก ฮ่มหว้ามีอยู่ มันก็แม่นอยู่ ฮ่มหว้าก็ได้ ฮ่มสาดมีอยู่ แม่นอยู่ มันกันได้แต่ยามแดด แต่ยามฝนมันกันบ่ได้เด้ล่ะบัดนี้ บ่หันนอนเว็นอยู่ มดแดงไต่ขึ้นมากัดจั่งซั้น อยากเฮ็ดหยังก็บ่สะดวกสำบาย อันนี้คนสองจำพวก จำพวกที่หนึ่งคือฉลาด คือกันกับนั่นล่ะ เขาเจ้าไปไฮ่ไปนาสุโขสโมสรนอน ผู้หนึ่งนอนยากลำบาก คือผู้ใดเฮ็ดบุญเฮ็ดกุศลไว้ สร้างบุญสร้างกุศลไว้ ก็ได้ไปสู่ภพที่ดี คือจั่งไปแล้ว ละจากโลกนี้ไปแล้ว ก็ได้ไปอยู่หม่องอยู่หม่องเซา แม้นเฮากลับคืนมา เฮาก็บ่เดือดร้อน เฮาก็มีหม่องอยู่หม่องเซาสุโขสโมสร บ่ได้ไปนอนตากแดด บ่ได้ไปนอนตากฝน อันนี้อุปมาสู่ฟัง แต่อีกอย่างหนึ่ง ไทเฮาท่านทั้งหลาย ข้อสำคัญคุมื้อนี้ บ่คือแต่กี้ แต่กี้ก็บ่คือคุมื้อ คุมื้อนี้คนเฮาติดสุข แม่นบ่ บ่คือแต่กี้ แต่กี้คนเฮานี่ทุกข์ทางกาย แต่ว่าสุขทางใจ คุมื้อนี้สำบายทางกาย แต่ว่าทุกข์ทางใจ แม่นบ่ เทิงบ่สำบายเทิงทางกาย เทิงบ่สำบายเทิงใจ คุมื้อนี้ ถึงว่าที่เฮาว่าเฮาสะดวกก็ตาม แต่เฮาพิจารณาเบิ่งจบเจือคุมื้อนี้ ค่าครองชีพของเฮาสูง สูง บ่คือแต่กี้ แต่กี้แต่ก่อนไทเฮานี่ โอ้ย ถึงสิลำบากกายก็ตาม แต่ ไปตักน้ำไสล่ะ พู้น ตักน้ำนาอุ้ยตันเอาไว้กินแม่นบ่ ยากบ่ ลำบากบ่ น้ำหาบใส่ไหก็ต้องอาศัยสร้างแม่นบ่ บ่มี คุ้มหมู่หนึ่งนี่หาสร้างยาก ลงสงครามแม่นบ่ แถวทางนี้ เวลาอาบน้ำอาบใน น้ำกินก็ยาก น้ำใช้ก็ยาก แต่ว่าคุมื้อนี้เด้ สำบายบ่ สำบาย น้ำประปาไหลบ่ ไหลแหน่บ่ไหลแหน่ น้ำกินเด้ ไปกินไส กินโนนสาวเอบ่ โนนสาวเอบ้านไผก็มีเด้เนาะ แม่นบ่ มีคือกันได้ ทางพุ้นก็ได้ อันนี้โนนสาวเอบ้านเฮาก็มีคือกันนะ มันสำบาย บ่ได้ไปขี่จักรยานไป